오늘 저녁 요리는 곱창. 곱창입니다. 곱창은 은근한 불에 오래 익혀야 맛있습니다. 오늘은 바람도 많이 불고 밖에서 할 게 없어서 간단하게 요리를 해먹고 일찍 자야 될 것 같아요. 바람이 너무 많이 불어서 아무것도 할 수가 없네요. 정말 간단하게 이따가 비빔밥도 만들어서 먹어볼게요. 두 번째 음식 라면입니다. 라면은 오늘 아침은 간단하게 비빔밥. 비빔밥에 참기름을 두르고 살짝 고추장을 넣고 엮겠습니다.